তুমি তুকাও, তুকাইয়া যুদি পারো আমারে বাহির করিলাও।" হাসান বসরিয়ে চক্ষু বন্ধ করিয়া দুনিয়ার কুনায় কুনায় তালাশ করিয়া যে সময় মেহনত করিয়া রাবিয়ারে তুকাইয়া পাইন না। আমরা ছোট কালর লুকালুকি ইয়াদ আছে না নি? ইয়াদ আছে না নাই? বেশ বেজুতির কুনু জাগাত গিয়া লুকাই যায়, আর হিগে যুদি পায় না তুকাইয়া, তে যে বেটায় তুকায়, যে হুরুতায় তুকায়, ওগে কয় না নি আওয়াজ দিয়া, "কানো গিয়া লুকাইছো রে বো, বারই যাও, গুট্টা মারিলাইছি।" মাতইন না, মাতইন না, জি। আমার নোয়াগ্রামর আকদ্দস আলী উরফে আকু ভাই, 12 মাস, হ্যাঁ? ও, রামপুরর আকু ভাইয়ে 200 টেকা দিলাইছইন, আরো দিবা 1000 টেকা, আল্লাহ তাআলা কবুল করউক্কা, 12 মাসর 1200 টেকা, সবে কউক্কা আমিন। হাসান বসরিয়ে তুকাইয়া যে সময় অপারগ অইগেছইন, আর কইন, "রাবিয়া, কানো লুকাইছো? আমি আমার তুকানির তো শেষ অইগেছে, তুমার খবর পাইছি নায়। মেহেরবানি করি বাইর অইয়া আই যাও চাইন, আর আইয়া খবর খান্তা কও চাইন, কানো গিয়া লুকাইছলায়।" কলবখান শুদ্ধ করবার লাগি মেহনত করিয়া অউ পরিমাণ আল্লার মকবুল অইছইন। আর সংক্ষেপ মকবুল কতখান অইছইন, অখানর জবাব দেই। কবরো নিয়া থওয়ার বাদে আমরারে থইয়া জিগাইন, আমরা এক গুরুয়ে কইমু না নি বুলে, আমরা আম মানুষ বা, আমরারে আল্লায় এমনেও এক পথ দিবা কইবার, ই কবরো পথ দিতা নায়, আম মানুষ বাইড়াইয়া খাটল বানাইবা। যুদি সঠিক জবাব দিতাম পারি না, আম মানষরে বাইড়াইয়া খাটল আর চাম বানাইবা। মাত বুঝোয়ার নি? ইনো জুয়াব দেওয়াও লাগবো। রাবিয়ারে আইয়া জিকাইবা, জিকাইছলা নেকির আর মনকিরে। নাম উবায়দুল। ওয়াহিদুর রহমানে 200 টেকা দিলাইছইন, আরো দিবা 800 টেকা, তাইন বিমার, আমরার এক তালবা। আল্লাহ তাআলায় ওয়াহিদুর রহমানর ই 1000 টেকা কবুল করউক্কা, সবে কই আমিন। রাবিয়া বসরিয়ারে আইয়া জিগানির বাদে ফরিস্তায়, "তুমার রব কে?" রাবিয়ায় উঠিয়া উল্টা ঘুরিয়া জুয়াব দেইন, কইন, "যাও, যাইন পাঠাইয়া দিছইন, এনরে গিয়া জিকাইও তান বান্দি কে।" কও সুবহানাল্লাহ। ফরিস্তা অকলে কইলা, "রে বইটা বড় আজিব জুয়াব পাইলাম, যেগুরেউ জিকাই, ইগে হয়তো মা রব্বুকা কইলেউ উঠিয়া কয় রব আল্লাহ, আর নাইলে কয় জানি না। আর ই আরো কুন জাগাত আইলাম, বেটিয়ে উল্টা আমরারে খেদাইয়া দিলায়, আর কয় আল্লারে গিয়া জিকাইতাম তান বান্দি কে।" জিকাইছলা, জিকানির পরে আল্লাহ তাআলায় ফরমাইন, "না, না, ইনো আর কুনু জিজ্ঞাসা করা লাগতো নায়। জন্নতর লিবাস লাগাইয়া দিলাও, জন্নতর বিছনা লাগাইয়া দিলাও, ওয়াফতাহু মিন বাবিল জান্নাহ, আর জন্নতর দরওয়াজা খুলিয়া দিলাও। তুমরা জানো না, ইগু আমার এক বান্দি, যে বান্দির নাম অইলো রাবিয়া, আমারে পাইবার লাগিয়া চাইরটা প্রশ্নর জবাবরে শুদ্ধ করি দেওয়ার লাগিয়া জিন্দেগি অউ পরিমাণ বিলীন করিয়া দিছে, অউ পরিমাণ বিলীন করিয়া দিছে, যে বিলীন করিয়া দেওয়ার বদৌলতে আমার রাবিয়ায় আমার কাছে যেখান কইছে, হায়াতে জিন্দেগিত একদিনও আমি আমার রাবিয়ার মাতরে ঘুরাইছি না।" কও সুবহানাল্লাহ। আল্লাহ তাআলায় অলা দিল, অলা কলব আমরার বানাই দিলাউক্কা, সবে কই আমিন। এখন আমি কইতাম চাইয়ার, আমি আর আপনারার সামনে ওয়াজ লইয়া আগেদি যাইতাম নায়। আগে পাইছি এক ঘোষণা, আমার মহতরম মুফতি আনোয়ার সাবর সময় 50,000 টেকার। এর বাদে বড় অঙ্কর এক ঘোষণা পাইছি, আল্লায় কবুল করলে পাঁচ অইবো, আর নাইলে তো আড়াই অইবো, না নি মাত? আড়াই তো অইবো, অলা বড় অঙ্কর। এর বাদর এক ঘোষণা এগু পাইছি আমার বিলাল ভাই। এখন চাইয়ার, ই মুদরসা ইখান